노르기는 미나리아 제비과의 여러 해사리 풀로 학명은 헤페티카, 아시아티카입니다. 산과 귤판의 양지바른 곳에서 높이 10에서 20cm로 자랍니다. 전체의 희고긴 털이 납니다. 새갈리로 달라진 잇몸의 앞면에 대개 얼룩무늬가 있습니다. 2월 초순에서 4월 하순에 개화합니다. 꽃은 잎보다 먼저 난 꽃줄기 끝에 한 개가 달립니다. 꽃의 지름은 1에서 1.5cm이며 꽃잎은 없고 꽃잎처럼 보이는 꽃받침잎이 6 내지 8개 있습니다. 꽃받침잎은 흰색, 분홍색, 보라색 등 다양합니다. 제주를 제외한 전국에 분포하며 일본, 중국 등지에도 분포합니다. 제주를 제외한 전국에 분포하며 пониж했던 schwit담이 5 낯들입니다. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.